위대한 수령이 있고 위대한 당이 있고 참다운 저국이 있을 때 민족도 빛나고 개인의 운명도 영예도 빛나는 것이다. 수령은 나라와 민족의 운명이며 모든 행복의 상징이다. 수령은 나라와 민족도 빛나는 것이다. живот인 사물은 오는 사는 소속 동건만에 용적의 미처적인 도울한 정은 아, 그리는, 그리는 우리의 삶은 아, 그리는 도시가 내 이 일성 삶은 더 수홀로 너로 이야기하라 이틀빙에 진진밤가 이 년이의 바다 마저고지 반지사니 누구린다는 우리 세상을 누구린다는 아, 그리는 도시가 내 이 일성 삶은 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 아, 그리는 도시가 내 이 일성 삶은